저쪽 앞에 가야지. 모래가 깨끗해. 쫙 가야지. 우리 적어도 한 5분은 걸어야죠. 뉴욕에서 차가운 겨울에 와서요, 이런 데서 좀 걸어주면은요 기도받고 좋을 것 같아요. 뜨거워서 안 돼. 올라가서 한 줄로 쭉. 저기 맨발로 가지 마세요. 안 좋아요. 가고 싶으신 분은 거기 가셔도 되고, 풍경 보시려면 일로 가시고요. 손 좀 흔들어줘요.